హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్ సంజనా శ్రీహరి బ్లాగ్స్. ఈరోజు నేను మీకు దొండకాయ మసాలా ఈజీ స్టైల్లో ఎలా చేయాలో చూపిస్తున్నాను. మరి దీనికి కావాల్సిన ఇంగ్రీడియంట్స్ చూసేయండి. ఇప్పుడు స్టవ్ మీద ఒక కడాయి పెట్టుకొని కొద్దిగా నువ్వులు వేసి వేయించుకుందాం. ఇలాగే పల్లీలు, కొబ్బెర, ఆనియన్, కొత్తిమీర, పుదీనా అన్నింటినీ వేయించుకొని పెట్టుకోండి. ఇప్పుడు ఒక మిక్సీ జార్ తీసుకొని అందులో వేయించుకున్న కొబ్బెర, పల్లీలు, నువ్వులు, గరం మసాలా, ఆనియన్, కొత్తిమీర, పుదీనా అలాగే కడిగి నానబెట్టుకున్న చింతపండును వేసి మిక్సీ చేసుకోవాలి. ఇలా రుబ్బుకున్నాక ఇది మెత్తగా పేస్ట్లా రెడీ అయ్యింది. ఇప్పుడు స్టవ్ మీద ఒక చిన్న కడాయి పెట్టుకొని అందులో కొద్దిగా ఆయిల్ మరియు కొద్దిగా సాజీర వేయాలి. అలాగే దొండకాయకి కొద్దిగా ఘాట్లు పెట్టుకొని ఆయిల్లో వేసుకోవాలి. స్టవ్ మీద మూత పెట్టేసి వాటిని ఒక 10 to 15 minutes వరకు ఉడకనివ్వాలి. 15 minutes తర్వాత ఇదిగో ఇలా వేగిపోయాయి. ఇప్పుడు ఇందులో పసుపు, అల్లం వెల్లుల్లి పేస్ట్, కారము, ఉప్పు వేసుకొని కలుపుకోవాలి. కారము, ఉప్పు మీకు టేస్ట్కి తగ్గట్టుగా వేసుకోండి. ఇప్పుడు ఇందులో మనం ముందుగా రుబ్బుకున్న పేస్ట్ని ఇందులో యాడ్ చేసుకోండి. ఇప్పుడు ఇందులో కొద్దిగా వాటర్ యాడ్ చేసుకొని ఇంకొక 10 minutes వరకు ఉడకనివ్వండి. 10 minutes తర్వాత ఇదిగోండి ఇలా బాయిల్ అవుతుంది. ఇప్పుడు స్టవ్ని ఆఫ్ చేసేయండి. ఇప్పుడు ఇంకెందుకు ఆలస్యం, మన దొండకాయ మసాలా ప్రిపేర్ అయిపోయింది. మరి టేస్ట్ చేసేయండి.